이 시즌 traded by 원위 투수 한번 한번 받아 보러 가겠습니다 먼저 승리 투수 계신거 차가야겠네 기본적으로 여자친구에서 왠카를 줄 알 수 없어요 승리를 다시 가져오기까지 오래 걸렸는데 승리를 하는데, 박수 한 번 부탁드리겠습니다. 그리고 팀이 4연승 중이었습니다. 팀 5연승인데 또 마운드에 올라가는 부담감은 따로 없었는지 안 물어보겠습니다. 부담감은 어느 정도 있었고요. 왜냐면 연승을 계속 이어가고 싶었기 때문에 있었지만 승리해서 기쁩니다. 박수 한 번 부탁드리겠습니다. 박수 한 번 부탁드리겠습니다. 왕의 주 선수를 위해서 많은 곳에서 응원하고 있습니다. 응원해주고 있는 팬들께 한마디 부탁드리겠습니다. 파이팅! 승리는 당신들의 것입니다. 오늘의 승리는 당신들의 것입니다. 박수 부탁드리겠습니다. 너무 부끄러워해 자기가 얘기를 하고 우리 팬들하고 함께 하도록 하겠습니다. 왕의 주 선수 걸침없이 팬분들 가자! 한 번 하도록 하겠습니다. 고찌 모시 고찌 모시 고찌 모시 고찌 모시 박수 부탁드리겠습니다. 고찌 모시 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 감사합니다.